गुड मॉर्निंग नेक्स्ट टेंथ प्रॉब्लम प्रूव दैट द लूप ऑफ द कर्व एक्स इज इक्वल टू टी स्क्वायर अलग वाई इज इक्वल टू टी माइनस टी क्यूब बाय थ्री इज ऑफ लेंथ लेंथ एंत वस्तुंदी मन की फोर रूट थ्री अनि वस्तुंदी सो सॉल्यूशन चूद्दाम फस्ट इच्चिन कर्व रासुकुंदाम x is equal to t square sorry equation 1 అనుకుందాం అలాగే y is equal to t minus t cube సో ఇచ్చనే రాస్తున్నాం దీన్ని ఈక్వేషన్ 2 అనుకుందాం సో ఫస్ట్ y తీసుకుందాం సో y is equal to ఇక్కడ నేను t కామన్ తీసుకున్నా రెండిట్లకి వెళ్లి t కామన్ తీస్తే మనకి ఇక్కడ 1 minus t square by 3 సో ఇరువైపుల స్క్వేర్ చేస్తున్నా y square is equal to सो टी स्क्वेयर वन माइनस टी स्क्वेयर बाय थ्री होल स्क्वेयर सो मन को टी स्क्वेयर अंटे तेलुसु एंतुंदी एक्स सो एक्स ने प्रतिक्षेपिस्तुन्ना वै स्क्वेयर इज ईक्वल टू टी स्क्वेयर अंटे एंतुंदी इक्कड़ एक्स एक्स वन माइनस सो टी स्क्वेयर अंटे एंत एक्स बाय थ्री होल स्क्वेयर एक्कड़ नुंचि रास्कुन्नांटे फ्रम इक्वेशन वन रास्ता नेक्स्ट मैंने पुट इज ईक्वल टू पुट एक्स वै इज ईक्वल टू जीरो अलागे मन वै इज ईक्वल टू वै इज ईक्वल टू टी माइनस टी क्यूब बाय थ्री सो वै इज ईक्वल जीरो अलागे वै इज ईक्वल टू टी माइनस टी क्यूब बाय थ्री सो एम रास्कोचु देयरफॉर टी माइनस टी क्यूब बाय थ्री इज ईक्वल टू जीरो रास्को सो कसा इवेपला टी थ्री टी माइनस टी क्यूब सो थ्री अटते मन को जीरो अलग रेल टी कामन थ्री माइनस टी स्के इक्वल टू जीरो सो टी टी इज ईक्वल टू जीरो अलागे मन इकड़े थ्री माइनस टी स्के इज ईक्वल टू जीरो टी स्के इज ईक्वल टू एंता थ्री अगर टी ने सैड पंपना नीन माइनस इटे मन को प्लस सो टी स्क्वेयर इज इक्वल टू थ्री टी इज इक्वल टू एंत प्लस आर माइनस अंडर रूट रूट अटते मन सारी स्क्वेयर अटते मन को रूट रूट थ्री सो मन को इंटीग्रेशन अपर एंड अपर माइनस प्लस आर माइनस रूट थ्री अच्छी अलागे जीरो अच्छी सो नेक्स्ट इच्छा वाटिनी पार्शियल डेरिवेटिव नेनु सो मन को डो डो एक्स बाय डो टीटा अलागे डो वाई बाय डो टीटा वस्तु सो फार्मूला प्रतिक्षेपिस्ते इवी उन्नु सो वच्चिनायी उन्नु वीटिनि पार्शियल डेरिवेटिव चेस्ते वच्चिनायी मन फार्मूला प्रतिक्षेपिद्दां सो नेक्स्ट फ्रम इक्वेशन वन पार्शियल डेरिवेटिव चेस्तुन्ना सो पार्शियल डेरिवेटिव चेस्ते डो एक्स बाय डो टीटा एक्स दृष्ट्या पार्शियल अवकलन చేస్తున్నా सो टी स्क्वेयर అంటే ఎంత నేను టీ దృష్టి చేస్తున్నా కదా టీ దృష్టి చేస్తున్నా కాబట్టి టీ అనేది మనకు వేరియబుల్ అవుతది सो 2 టీటా అంతే కదా सो నెక్స్ట్ ఫ్రమ్ ఈక్వేషన్ 2 ని చేస్తాను सो ఈక్వేషన్ 2 చేస్తే డో వై బై డో టీటా ఇస్ ఈక్వల్ టు టీటా టీ సారీ టీ టీటా టీ అంటే ఎంత ఇక్కడ మనకు 1 सो మైనస్ 2 3 కదా 3 टी स्क्वेयर बाय थ्री सो इक थ्री थ्री कैंसल थ्री थ्री कैंसल मन मिंद वन माइनस टी स्क्वेयर सो डो एक्स बाय डो टीटा अलागे डो वाई बाय डो टीटा अपर वाल्यू वच्चिंदी अलागे लोयर वाल्यू वच्चिंदी सो फार्मूला लेंथ ऑफ द फार्मूला मन कार्टेशियन फार्मूला प्रतिक्षेपिस्तुन्ना नेनु सो कार्टेशियन फार्म एंटिदी इक्कड़ s इज ईक्वल टू 2 ఇంటిగ్రేషన్ 0 టు ఎంత వచ్చింది మనకి ఇక్కడ రూట్ 3 తీసుకుంటుంది రూట్ 3 అలాగే డో ఎక్స్ బై డో టీటా ఎంత 2 టీటా హోల్ స్క్వేర్ ప్లస్ డో వై బై డో టీటా హోల్ స్క్వేర్ అండర్ రూట్ కి అండర్ రూట్ dx కి dx సో నెక్స్ట్ సో స్క్వేర్ ని ఇక్కడ స్క్వేర్ ని నేను లోపలికి చేస్తున్నా సో స్క్వేర్ ని లోపలికి చేస్తే మనకి ఇక్కడ ఎంత వస్తది
So two integration 0 to root 3. So under root ki under root 4 theta square. Alage place. So dou y by dou theta ento vachindi ikkada manaku 1 minus theta square d theta d d t ki dt. So next 2 integration 0 to root 3 4 t square. So my a minus b whole square form lo undi. So a square minus plus b square minus 2ab. So next root ki root d t ikkada so dou y by dou x dou y by dou t t ఎంత వచ్చింది 1 minus t square. So ఇక్కడ 1 minus t square whole square కి whole square ఇక్కడ ఎంత వస్తుంది square వస్తుంది. So next 0 to root 3 ఇక్కడ 4 t square అలాగే minus 2 t square ఉంది అంటే ఎంత మనకి ఇక్కడ 2 t square plus 1 plus 4 అవుతుంది 2 2 అంటే 4 అవుతుంది. సో టీ పవర్ ఆఫ్ 4 రూట్ కి రూట్ డి టి. సో నెక్స్ట్ సో మనకి ఇది ఎలా ఉంది ఏ ప్లస్ బి హోల్ స్క్వేర్ రూపంలో ఉంది ఏ స్క్వేర్ బి స్క్వేర్ ప్లస్ 2 ఏబి ఫామ్లో ఉంది. సో ఫామ్ రూపంలో రాసుకుంటున్నాను ఇంటిగ్రేషన్ 0 టు రూట్ 3. సో ఎంత అవుతుంది ఇక్కడ మనకి టీ స్క్వేర్ प्लस वन होल स्क्वेयर ओके ना. सो टी स्क्वेयर चेसेमैतदी टी पावर ऑफ 4 अवुतदी प्लस वन की वन प्लस टू ए बी ओके ना. सो रूट की रूट डी टी. सो स्क्वेयर की रूट कैंसिल अयिपोतदी. सो मिगिलिन रास्कुंटा इंटिग्रेशन 0 टू रूट 3 टी स्क्वेयर माइन प्लस वन डी. సో ఇప్పుడు దీన్ని నేను ఇంటిగ్రేషన్ చేస్తున్నా. సో ఇంటిగ్రేషన్ చేస్తే ఎంత వస్తుందంటే సో టీ స్క్వేర్ ఇంటిగ్రేషన్ చేస్తే ఎంత వస్తుందంటే టీ క్యూబ్ బై 3. సో అప్పర్ ఎంత ఉంది రూట్ 3 0. నెక్స్ట్ ప్లస్కి ప్లస్. సో ఇక్కడ డిటీ ఉంది డిటీని ఇంటిగ్రేషన్ చేస్తే టీటా టీ సారీ టీ అప్పర్ ఎంత రూట్ 3 లోయర్ 0. సో టీ ఉన్న కాడ అప్పర్ అండ్ లోయర్ ఏదో అప్పర్ మైనస్ లోయర్. సో ప్రతిక్షేపిస్తున్నా టీ ఉన్న కాడ అప్పర్ లోయర్ ప్రతిక్షేపిస్తున్నా 2 కి 2. సో నెక్స్ట్ రూట్ 3 హోల్ క్యూబ్ కి హోల్ క్యూబ్ బై 3 కి. సో మైనస్ ప్రతి 0 ప్రతిక్షేపిస్తే 0 అయిపోతుంది. సో తీసుకోవట్లేదు. నెక్స్ట్ ప్లస్కి ప్లస్ ఇక్కడ టీ కాడ ఎంత. సో ఇది 0కి 0. సో రూట్ రూట్ 3 హోల్ క్యూబ్ అంటే ఎంత రాసుకోవచ్చు 3 రూట్ 3 బై 3 ప్లస్ రూట్ 3 ప్లస్ రూట్ 3కి రూట్ 3 3 3 క్యాన్సిల్ అయిపోతుంది. సో 2 ఇంటూ ఇక్కడ రూట్ 3 ఇంటూ రూట్ 3 2 రూట్ 3. సో ఎంత 4 రూట్ 3. సో లెంత్ ఆఫ్ ద కర్వ్ ఎంత మనకు 4 రూట్ 3. S ఈజ్ ఈక్వల్ టు ఎంత వచ్చింది 4 రూట్ 3. సో నెక్స్ట్ 11th ప్రాబ్లమ్ ఫైండ్ ద లెంత్ ఆఫ్ ద ఆర్క్ x ఈజ్ ఈక్వల్ టు e పవర్ ఆఫ్ టీటా సైన్ టీటా y ఈజ్ ఈక్వల్ టు e పవర్ ఆఫ్ టీటా కాస్ టీటా ఫ్రమ్ టీటా ఈజ్ ఈక్వల్ టు 0 టు టీటా ఈజ్ ఈక్వల్ టు 5 బై 2. సో మనకు ఇంటిగ్రేషన్ అప్పరిచిండు అలాగే లోయర్ ఇచ్చిండు. సో సేమ్ 5th ప్రాబ్లం లానే ఉంటుంది హోమ్ వర్క్. సో కొంచెం ప్రాసెస్ చెప్తా. సో ఇచ్చినవి రాసుకుంటున్నా ఫస్ట్ x ఈజ్ ఈక్వల్ టు ఈ పవర్ ఆఫ్ టీటా సైన్ టీటా అలాగే y ఈజ్ ఈక్వల్ టు ఈ పవర్ ఆఫ్ టీటా కాస్ టీటా. సో ఇచ్చిన దాన్ని పార్షల్ డెరివేటివ్ చేస్తే మనకు డో x బై డో టీటా ఈజ్ ఈక్వల్ టు ఎంత వస్తుందంటే
e power of theta cos theta plus sin theta వస్తుంది సో ఇచ్చిన దాన్ని పార్షియల్ డెరివేటివ్ చేస్తే మనకు ఇంత వస్తుంది అలాగే మళ్ళా y ని చేస్తే డో y బై డో టీటా ఈజ్ ఈక్వల్ టు ఈ పవర్ ఆఫ్ టీటా కాస్ టీటా మైనస్ సైన్ టీటా సో యువి ఫామ్లో తీసుకోవాలి యువి ఫామ్ తెలుసు కదా యు డాష్ ఇంటూ వి ప్లస్ వి యు ఇంటూ వి డాష్ సో ఫామ్లో తీసుకుంటే మనకి ఇంత వస్తుంది సేమ్ ఇది కూడా అంతే సో యువి ఫామ్లో తీసుకోవాలి సో వచ్చిన డో వై డో ఎక్స్ బై డో టీటాని అలాగే డో వై బై డో టీటాని రెండింటిని ఫార్ములాలో ప్రతిక్షేపించాలి సో ఫార్ములా తెలిసి అందరికీ ఇంటిగ్రేషన్ అండర్ రూట్ ఆఫ్ డో ఎక్స్ బై డో టీటా హోల్ స్క్వేర్ అలాగే డో వై బై డో టీటా హోల్ స్క్వేర్ డి టీటా సో టీటా వన్ అలాగే టీటా టూ సో మనకు అప్పర్ తెలుసు లోయర్ తెలుసు డో ఎక్స్ బై డో టీటా తెలుసు డో వై బై డో టీటా తెలుసు సో ఫార్ములాలో ప్రతిక్షేపిస్తే మనకు ఆన్సర్ ఎంత వస్తుంది రూట్ టూ ఇంటూ ఈ పవర్ ఆఫ్ పై బై టూ మైనస్ వన్ వస్తుంది సో చేయండి సో నెక్స్ట్